Oh, go ahead. It's beautiful, huh? Yeah, it's really beautiful. Very nice. హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై ఛానల్. నా పేరు హిమాని. నేను యుఎస్ఏలోని ఎరిజోనాలో ఉంటాను. మీరందరూ ఎలా ఉన్నారు? సేఫ్గా, హ్యాపీగా, హెల్తీగా ఉన్నారు అని అనుకుంటున్నాను. ఎలా ఉన్నారు అనేది కమెంట్స్లో చెప్పండి. ఈ వీడియో లాస్ట్ ఇయర్ అంటే 2021 మే మంత్లో తీసింది. ఆ టైంలో మేము సెడోనాలోని కోకినో నేషనల్ ఫారెస్ట్లో పైన్ ఫ్లాట్ క్యాంప్ గ్రౌండ్లో క్యాంపింగ్ చేస్తున్నాము. ఆల్రెడీ డే 1, డే 2 పార్ట్ 1 వీడియోస్ని అప్లోడ్ చేశాను. ఎవరైనా చూడకపోతే నా ఛానల్ విజిట్ చేసి ఆ వీడియోస్ని చూడండి. అండ్ కొత్త వాళ్ళు ఎవరైనా ఉంటే కనుక ప్లీజ్ సబ్స్క్రైబ్ చేసుకోండి. ఇప్పుడు మేము సాటర్డే ఆఫ్టర్నూన్ అంటే డే 2 ఆఫ్టర్నూన్ సెడోనాలోని స్లైడ్ రాక్ స్టేట్ పార్క్కి వచ్చామన్నమాట. యాక్చువల్లీ క్యాంపింగ్ ప్లేస్ నుంచి స్లైడ్ రాక్ స్టేట్ పార్క్కి కొంచెం డిస్టెన్స్ ఉంది. సో కార్స్లో వచ్చాము. బట్ ఈ స్టేట్ పార్క్లో పార్కింగ్ చేయాలి అంటే లైక్ పార్కింగ్ ఫీ అదంతా కట్టాలి. సో, దానికి ఎక్కువ కాస్ట్ అవుతుందని ఓన్లీ 1 కార్‌లో అంటే మిగతా వాళ్ళందరూ వాక్ చేసుకుంటూ వస్తున్నారు. మేము జస్ట్ వేరే కార్‌లో వచ్చేసామనమాట. సో, వచ్చాక మా లోవిక్ వాటర్ అడిగాడు. వాటర్ తెచ్చుకోవడం మర్చిపోయామనమాట. కార్స్‌లోనే. సో, అందుకని అక్కడ విజిటర్ సెంటర్ ఉంటే అక్కడ ఐస్ క్రీమ్ అది కొన్నామనమాట. అండ్ ఇక్కడ ఏంటి అంటే ఈ స్లైడ్ రాక్ పార్క్‌లో వాళ్ళు 1907లో ఫ్రాంక్ ఎల్ పాండ్లే అనే అతను ఇక్కడ ఉండి ఈ ల్యాండ్‌ని తీసుకొని గవర్నమెంట్ దగ్గర నుంచి ఇక్కడ యాపిల్ ట్రీస్, వెజిటబుల్ క్రాప్స్ అయన్నీ పండించారనమాట. సో, అప్పుడు అతను అవన్నీ పండియటానికి అవన్నీ అంటే వాటికి మెషినరీ అవసరం అవుతుంది కదా! అండ్ ఆ ఫార్మ్ మొత్తానికి ఎలక్ట్రిసిటీ కావాలి కదా! సో, అది జనరేట్ చేసుకోవడానికి అలాంటి వాటన్నిటికి ఈ ఐటెమ్స్‌ని యూజ్ చేశారనమాట. సో, ఇదొచ్చేసి వాటర్ వీల్ గేర్ అనమాట. ఇదేంటంటే జస్ట్ వాటర్ యూజ్ చేసి ఎలక్ట్రిసిటీ జనరేట్ చేయడానికి ఇదంతా ఒక మెషినరీ అన్నమాట. అండ్ కల్టివేట్ చేసుకోవడానికి లైక్ ఎలా కల్టివేట్ చేశారు? వాళ్ళు మన ఇండియాలో లైక్ మనం ఎద్దుని ఉపయోగించి నాగలితో ఎలా కల్టివేట్ అంటే ఎలా దున్నిస్తామో, ఇక్కడ వాళ్ళు హార్స్‌ని ఆర్ మూల్స్‌ని ఉపయోగించి కల్టివేట్ చేసేవాళ్ళు. ఆ తర్వాత కొంచెం టెక్నాలజీ అది పెరిగాక అప్పుడు మళ్ళీ వాళ్ళు రో కల్టివేటర్స్ అంటే మనకి ట్రాక్టర్స్ ఎలాగా ఉన్నాయో, ఆ టైంలో వాళ్ళకి రో కల్టివేటర్స్ అని ఉన్నాయన్నమాట. సో, వాటిని యూజ్ చేసి ఎలా చేశారు, అవన్నీ అక్కడ బోర్డ్స్‌లో రాసారనమాట. ఇవన్నీ యాపిల్ ట్రీస్. సో, యాపిల్ ట్రీస్‌ని ఎక్కువగా పండించేవాళ్ళు. ఇవేంటంటే స్మడ్జ్ పాట్స్ అంటే ఏంటంటే స్ప్రింగ్ టైమ్‌లో ఎక్కువగా ఈ తేమ, ఐస్ క్రిస్టల్స్ బాగా ఫ్రీజింగ్ అయిపోతుంది కదా! సో, అప్పుడు ఆ ఐస్ క్రిస్టల్స్ ఫార్మ్ అయితే యాపిల్ ట్రీస్ అన్నీ పాడైపోతాయని చెప్పి ఆ స్మడ్జ్ పాట్స్‌ని యూజ్ చేసేవాళ్ళు. ఇవేంటంటే ట్రాక్టర్ కైండ్ ఆఫ్ రో కల్టివేటర్స్ అన్నమాట. మనకి ఇండియాలో ఉంటాయి కదా! లైక్ వీల్స్‌తో లాగేదన్నమాట. సో, చూసారు కదా! సో, డిఫరెంట్ డిఫరెంట్ టైప్ ఆఫ్ కల్టివేటర్స్ ఎలాంటి కల్టివేటర్స్ యూజ్ చేసేవాళ్ళు ఆ టైంలో అనేది ఇక్కడ అంతా డిస్‌ప్లేలో పెట్టారన్నమాట. సో, ఎకో సిస్టమ్ అంటే అంతా ఆహ్ లైక్ ఎలాంటి ఎర్త్‌కి ఎలాంటి ప్రాబ్లమ్ లేకుండా ఎక్కువగా ఉండేవన్నీ యూజ్ చేసేవాళ్ళనమాట. సో, అదొక టైప్ ఆఫ్ క్యాబినెట్స్ అంటే విజిటర్స్ ఎవరైనా వచ్చినా లేదా టూరిస్ట్ ఉండడానికి క్యాబినెట్స్ ఇంతకు ముందు కాలంలో అంటే 1907 నుంచి 1983 లోపల యూజ్ చేసేవాళ్ళు. టూరిస్ట్ క్యాబిన్స్ లాగా అలా యూజ్ చేసేవాళ్ళు. ఇప్పుడు జస్ట్ నార్మల్‌గా అది ఒక రెస్ట్ రూమ్ అలా యూజ్ చేస్తున్నారనమాట. అండ్ ఇప్పుడు ఆ పార్క్ లోపలికి వెళ్తున్నాము. సో, ఇదంతా పెద్ద పార్క్. ఇక్కడ యాపిల్ ట్రీస్, ఆరెంజ్ ట్రీస్ అలా చాలా ఉన్నాయన్నమాట. సో, కొంచెం లోపలికి వెళ్ళాక వాళ్ళ హోమ్ స్టేడ్ అంటే మనకి ఉండడానికి ప్లేస్ కావాలి కదా! సో, వాళ్ళప్పుడు కల్టివేట్ చేసుకున్నప్పుడు అంటే వాళ్ళు పండించుకునేటప్పుడు ఒక ఉండడానికి ప్లేసెస్ కావాలి కదా! సో, అలా కొన్ని హౌసెస్ కూడా వాళ్ళు కన్‌స్ట్రక్ట్ చేసుకున్నారు. సో, మీకు చూస్తుంటే మీకు అర్థమవుతుంది. సో, మీకక్కడ ఒక హౌస్‌లా కనిపిస్తుంది కదా! అది 1927లో పాండ్లే అతను కట్టుకున్న హౌస్ అన్నమాట. సో, ఇక్కడ ఉండేవాళ్ళన్నమాట వాళ్ళు.
సో, ఆ తర్వాత ఇది గవర్నమెంట్ మొత్తం తీసేసుకుంది. వాళ్ళ వాళ్ళ జనరేషన్ అంటే వాళ్ళ ఫ్యామిలీ నుంచి గవర్నమెంట్ తీసుకుందనమాట. సో, ఇదంతా హ్మ్. ఎలా కల్టివేట్ చేశారు? అక్కడ ఎలా ఉండేవాళ్ళు? ఏమేమి యూజ్ చేశారు? అనేది ఈ పార్క్‌లో ఉంటుంది. అండ్ ఈ పార్క్‌కి ఇంకొక స్పెషాలిటీ కూడా ఉంది. అండ్ ఈ స్పెషాలిటీ ఏంటో తెలుసుకునే ముందు, ఈ హౌస్ గురించి కొన్ని డీటెయిల్స్ షేర్ చేస్తాను. సో, ఈ హౌస్ వచ్చేసి ఫ్రాంక్ ఎల్ పాండ్లే అనే అతను 1907లో ఇక్కడికొచ్చి ఈ క్యానియన్‌లో వచ్చి గవర్నమెంట్ హోమ్‌స్టెడ్ యాక్ట్ కింద ఈ హౌస్‌ని అంటే ఈ ఏరియాని అక్వైర్ చేసుకొని తన ఇన్నోవేషన్స్‌తో ఈ ల్యాండ్ మొత్తాన్ని కల్టివేట్ చేశారనమాట. అంటే దున్నించి లైక్ యాపిల్ ట్రీస్‌ని, వెజిటబుల్ క్రాప్స్‌ని అవన్నీ పండించారు. ఆ తర్వాత స్లోగా ఇక్కడ ఒక మెయిన్ అట్రాక్షన్ ఉందనమాట. సో, ఆ మెయిన్ అట్రాక్షన్ వల్ల ఎక్కువగా టూరిస్ట్‌లు వాళ్ళు రావడం వల్ల ఇది గవర్నమెంట్ అక్వైర్ చేసుకుందనమాట. సో, ఇక్కడ మెయిన్ అట్రాక్షన్ ఏంటి అంటే ఇక్కడ స్లైడ్ రాక్ స్విమ్ ఏరియా అని ఉంది. మీకది కనిపిస్తుంది కదా! సో, ఇక్కడి నుంచి డౌన్ ఎళ్తే మొత్తం అంతా లేక్ ఉంటుంది. లేక్ లేక్ మధ్యలో రాక్స్ ఉంటాయన్నమాట. సో, ఆ రాక్స్ జారిపోతూ ఉంటాయి. సో, జస్ట్ ఆ రాక్స్ మీద కూర్చొని వాటర్ ఉంటుంది కాబట్టి వాటరు, రాక్స్ అన్నీ కలిపితే స్లైడ్ అవుతూ ఉంటాం కదా! సో, ఆ స్లైడ్ అవుతుంది కాబట్టి ఇది స్లైడ్ రాక్ స్టేట్ పార్క్ అని పేరొచ్చింది. సో, ఇప్పుడు అక్కడికెళ్తున్నాము. సో, చూసారు కదా! ఇప్పుడు ఆ ప్లేస్‌కొచ్చేసాము. జస్ట్ మేము కూర్చొని అందరూ అయితే స్విమ్ చేస్తున్నారు. స్విమ్ చేసి ఆ మధ్యలో ఓన్లీ జస్ట్ మధ్యలో మాత్రమే స్లైడ్ అవుతూ వెళ్తున్నారనమాట. అంటే వాటర్‌లో స్లైడ్ అవుతాం. ఫన్‌గా ఉంటుంది కదా! సో, అదంతా ఎంజాయ్ చేస్తున్నారు. నేను మాత్రం జస్ట్ కూర్చొని అవి చల్లగా ఉన్నాయి. అండ్ రాక్స్‌కి అవి చాలా బాగున్నాయన్నమాట. అలా కాళ్ళు పెట్టుకుంటే. సో, అది ఎంజాయ్ చేస్తున్నాను. సో, చూసారు కదా! అదంతా స్విమ్ చేస్తున్నారనమాట. సో, అందరూ ఎలా ఎంజాయ్ చేస్తున్నారో, అక్కడ అసలు ఏం జరుగుతుంది అనేది ఇప్పుడు చూసేయండి. వెళ్తాన్నా వెళ్ళు. సో, చూస్తున్నారు కదా! అలా మధ్యలో స్లైడ్ అవుతూ వెళ్తున్నారు కదా! అలా స్లైడ్ అవుతున్నారు. అంటే కొంచెం అడ్వెంచరస్‌గా అనిపిస్తుంది. ఎందుకంటే రాక్స్ మధ్యలో వాటర్ ఉండి అవి స్లైడ్ అవుతుంటే మనం ఎక్కడ పడిపోతామో అన్న భయంతో స్లోగా వెళ్తూ చాలా ఫన్‌గా ఉంటుంది కదా! సో, అలా ఎంజాయ్ చేస్తున్నారనమాట. సో, అందరూ ఆ చివరి వరకు లాస్ట్ వరకు వెళ్తున్నారు. అలా స్లైడ్ చేస్తూ స్లోగా అందరూ ట్రై చేస్తున్నారనమాట. సో, ఎలా ఎంజాయ్ చేస్తున్నారు అనేది ఇప్పుడు చూడండి. సో, చూసారు కదా! అలా అందరం వాటర్‌లో స్లైడ్ చేస్తూ చాలా సేపు ఎంజాయ్ చేశాము. ఇంకా క్యాంపింగ్ సైట్‌కి వెళ్ళిపోవడానికి పార్కింగ్ లాట్ దగ్గరికి వెయిట్ చేస్తున్నామనమాట. ఇక్కడ ఎందుకు వెయిట్ చేస్తున్నామంటే, నేను మీకు ఆల్రెడీ చెప్పాను కదా! మా కార్స్‌ని ఈ పార్క్ నుంచి చాలా దూరంలో పార్క్ చేశాము. సో, అందరం చాలా టైర్డ్ అయిపోవడం వల్ల అక్కడి వరకు వాక్ చేసే ఓపిక లేక మేము వచ్చిన కార్స్‌లో 2 పర్సన్స్ వెళ్ళి మిగతా 2 కార్స్‌ని తీసుకురావడానికి వెళ్లారనమాట. సో, ఈ స్టేట్ పార్క్‌లోకి ఎంటర్ అవ్వాలి అంటే పార్కింగ్ ఫీ కట్టాలి. అందుకనే మేమిక్కడ పార్క్ చేయలేదు మెయిన్ రీజన్. అండ్ అప్పటికి చాలా క్యూ ఉందనమాట. అంటే మేము వచ్చే టైంకి చాలా క్యూ ఉంది. పార్కింగ్ లాట్‌లోకి ఎంటర్ అవ్వడానికి 20 మినిట్స్ అలా టైం పట్టేస్తుంది. సో, మళ్ళీ టైం వేస్ట్ అవుతుంది అని ఇంకా ఎక్కడ పార్కింగ్ దొరికితే అక్కడ పార్క్ చేసేద్దామని చాలా దూరంలో దొరికింది. సో, అక్కడి నుంచి వాక్ చేసుకుంటూ వచ్చాం. ఒక కార్‌లో మాత్రం మేమొచ్చేసాము. అండ్ హ్మ్. అందుకని చెప్పేసి మేము ఇక్కడ పార్క్ చేయలేదు. సో, మెయిన్ రీజన్ అది. సో,
2 కార్స్ వచ్చి మమ్మల్ని ఎగ్జిట్ వే నుంచి ఎక్కేద్దామని చెప్పి ఇక్కడ పార్క్ రేంజర్స్‌ది ఆఫీస్ ఉంటుంది కదా! ఆఫీస్ దగ్గర వెయిట్ చేస్తున్నాము. సో, ఆ కార్స్ వచ్చే లోపల మీకు జస్ట్ పార్కింగ్ లాట్ ఎలా ఉంటుంది, ఆ ఏరియా ఎంట్రన్స్ వే ఎలా ఉంటుంది అదన్నీ జస్ట్ చూపిస్తున్నాను, షేర్ చేస్తున్నాను. మీకు ఈ వీడియో కనుక నచ్చితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేసుకోండి. నా ఛానెల్‌కి ఎలా సబ్స్క్రైబ్ చేసుకోవాలి అంటే ఈ వీడియో కింద రెడ్ కలర్‌లో సబ్స్క్రైబ్ బటన్ ఉంటుంది. దాని మీద క్లిక్ చేస్తే నా ఛానెల్‌కి సబ్స్క్రైబ్ చేసుకోగలుగుతారు. అండ్ పక్కనే గంట సింబల్ ఉంటుంది. దాని మీద క్లిక్ చేస్తే నా ఛానెల్‌కి సంబంధించిన నోటిఫికేషన్స్ అన్నీ మీకొస్తాయి. థాంక్ యూ సో మచ్ ఫర్ వాచింగ్ మై వీడియో. బాయ్. Auntie, what's the time? సేమ్ టైం ఉంటుంది. You guys need any help or you all good? We are waiting for pickup. Himani, auntie, what's the time? Himani, auntie, what's సేమ్ టైం రా 4:42. what? 4:30? 4:42. Uncle, you're pretty close. It was 4:40.